హాయ్ ఆల్ ఆఫ్ యూ, గుడ్ ఈవినింగ్. మన విజయనగరంలో 2 వీలర్ డ్రైవింగ్ ఇన్స్టిట్యూట్ అండి. 7th క్లాస్ కంప్లీటెడ్. ఇక్కడ కాంప్లెక్స్ దగ్గర అండి. చూడండి, ఇవిడికి సైకిల్ రాదు, బేసిక్స్ ఏమీ తెలీదు, అసలు బ్యాలెన్స్ కూడా ఏమీ తెలీదు. మన దగ్గరికి వచ్చినప్పుడు నేను నేర్చుకోగలనా లేదా అని అడిగారు. కానీ ఈరోజు నేను ఎందుకు వీడియో పెడతానంటే మీకు కూడా తెలియాలి అని. చాలామంది భయపడుతున్నారు కదా, సైకిల్ వస్తుందో రాదో, సైకిల్ రాకపోతే అని చెప్పి. సైకిల్కి బండికి సంబంధం లేదండి. చూడండి, ఆవిడకి అసలు సైకిల్ రాదు, అసలు బేసిక్స్ ఏమీ తెలీదు. కానీ ఈరోజు తీస్తున్నారు ఆవిడ. మన విజయనగర్లోనే అండి. చాలా బాగా నేర్చుకున్నారు. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే స్క్రీన్ పై నెంబర్కి కాంటాక్ట్ చేయండి. ప్లీజ్ కాంటాక్ట్. బాయ్ ఫ్రెండ్స్.